ভাই। জি। ওই দেখ, ই বেটা কিতা কররা ইনো? চাচা, মনে অয় উন্দুরর গাত কুদিরা। ও বেটারে গিয়া আউতরা জিকাই। উন্দুরে ক লাখ টেকা তান ধান নিছে। চল যাই আও। ও ভাই, তুমি কিতা কররায়? ভাই, মাটি তুড়া খেত করছলাম, সারা ধান উন্দুরে নিছইন গিয়া। অউ উন্দুরর গাত কুড়িয়া ধান অগুন বার করিয়ার। ভাই, মাটি কয় বিঘা খেত করছইন? মাটি এক 20 বিঘা অইবো ভাই। 20 বিঘা মাটি খেত করছইন? মাশাআল্লাহ, ইটা তো ধান বউত ভালা অইছে। 20 বিঘা মাটিয়ে অন্তত ধান ক মন পাইবা আপনে? ভাই, বিঘা প্রতি 20 মন করি আইছে, ধরিলও 20 বিঘা এক 200 মন অইবো পাইছি। বিঘা প্রতি যদি 20 মন করি অয়, তে 200 মন আপনে পাইছইন। উন্দুরে একটা আইডিয়া কয়শো মন নিছে? জি না ভাই, এক 15 কেজি, 20 কেজি অইলেও অইবো উন্দুরে নিছে। আল্লার শুকরিয়া, আপনে 200 মন পাইছইন। উন্দুরে নিছে 15-20 কেজি কইতরা কি 10 কেজি বলা। ইগুন তো দেখউক্কা, আল্লায় দুনিয়াত যে 18,000 মখলুকাত দিছইন, প্রত্যেকর রিজেক কে আল্লায় দেন না নি? ইগুন কিয়ান উন্দুরর কিসমতে ধরছে, উন্দুরে নিছে গি, তার তো হুরুতা মুরুতা আছইন, বাইচ্চাইন আছইন, আছইন না নি? তার ওটা খাওয়া লাগবো না, হে তো উপাস রইতে পারতো না। গতিকে অগুন যে আপনে কুড়িয়া বার করি নিতরা গি, 200 মন পাওয়ার বাদেও আপনে 200 মন পাইয়া সন্তুষ্ট নায়? শুকরিয়া ভাই, ধান তো 200 মন পাইছি। আর আমি ভাবছলাম উন্দুরে নিছে গি, এগুন তো আর মাটির তলে গেছে, এগুনতা কুদিয়া আমি বার করাত লাগি গেছলাম। আপনে 200 মন পাইছইন, আলহামদুলিল্লাহ, আল্লায় একটা ধান বন্ধ বউত বেশি দিছে। আর উন্দুর না নিলে যেন চলতে পারতা না, ইলা কিচ্ছু নায়। গতিকে আমার হিসাবে আপনার লাখান দুই চাইরজন যেরা যে বন্ধ গিয়া উন্দুরর গাত কুদিয়া মাটি খরাইয়া ধানগুনা আনইন, না আনা বেশ ভালা অয়। কারণ তারার তো ই রিজেকটা তারা নেয়, তারার রিজেক না নি গু, তারা খাইবার লাগি তো নেয়। গতিকে তার রিজেকটা যদি আপনে আমি কাড়িয়া আনিলতাম, ইটা তো নিশ্চয় পাপ অইবো। পাপ অইবো না? পাপ অইবো। পাপ অইবো। গতিকে ইতা কাম বাদ দেইন, 200 মন পাইছইন, আল্লার শুকরিয়া আদায় করইন, আলহামদুলিল্লাহ কইন। গতিকে ই কামটা যদি খারাপ পাইন না, তে বাদ দিলাউক্কা। হাছা কথা ভাই, আপনে কওয়ায় আমি বুঝছি, আমি তার রিজেক কুড়িয়া লইয়া যাইয়ার গি। আইজ যদি আমার ঘর থাকি আইয়া যদি কেউ আমার রিজেক নিতে চায়, তে তো আমি জান ধরি দিমু ভাই। এ তো জানোয়ার ভাই, মাত জানে না, এরলাগি আমি তারে কুদিয়া নিয়ার গিয়া, নিশ্চয় আল্লায় আমারে ধরবো। বড় ভালা লাগছে ভাই, আপনে যে জিনিসটা বুঝছইন, বুঝার কারণে বউত বউত শুকরিয়া। আমি আইজ থাকি জিনিসটা বাদ দিলাইমু, আর আমার লাখান যেরা উন্দুরর গাত কুড়িয়া ধান আনইন, এরাও বাদ দেউক্কা, আল্লায় বাদ দেওয়াউক তারারে। বড় ভালা অইছে, আপনারে আল্লায় বুঝার তৌফিক দিছে, আর যেরা যেন আপনে কইছইন আপনার লাখান দুই চাইরজনে কুদইন, এরারেও আল্লায় বুঝার তৌফিক দেউক। কারণ কেউ কারো রিজেক মারার অধিকার নাই, নিশ্চয় আল্লায় ধরিলিবো। আল্লাহ আল্লাহ, চলউক্কা যাই, আল্লাহ আল্লাহ। ওই দেখইন, ওগিয়ে ফাঁকি খেদাই দের, আর বেটায় মারে। আয় করে জিগাইছইন তোরা কিন্তা। ও বেটা, হুনি যা। ওইটা হায় হায়, ইটা কিতা করে? না, ফাঁকি খেদাইয়ার জালো যাইতা। ও যে ফাঁকি খেদাইতে, বেটায় তোরে কিতা দিবো? ও তো দিবো, দুইটা পাইলে ধরো একটা দিবো, আর চাইরটা পাইলে দুইটা দিবো। ফাঁকি আমি কইলাম চাইরটা থাকি তুই দুইটা পাইলে, ই দুইটা নিয়া কিতা করতে? না, কাম কাজ তো করতে পারি না, অগুন নিয়া বেচিয়া, ও যেগুন পাইলাম অগুন দি নিজে চললাম। কাম কাজ করতে পারো না, অগুন বুঝার তুমার মানে রিজেক, অগুন দি নিয়া তুমার ফ্যামিলি চালাইতরায়। আইজ দিন পর্যন্ত হুনলে নি কুনু মানুষ আনা খাইয়া মরছে, কি কুনু গরু কুনু আনা খাইয়া মরছে, কুনু কুকুর যে তার খানি পাইছে না, হে মরি গেছে, কুনু মেকুর আনা খাইয়া কুনু মরছে হুনলে নি? জি না, ইলা তো হুনছি না। আল্লায় তান বন্দা মারইন না। ও যেন জাল বইয়া ফাঁকি মাররায়, মারিয়া অগুদি যে ফ্যামিলি চালাইতরায়, ইগু বাদে তো তুমি চেষ্টা করতে পারবায়। তুমি তো পুরা জোয়ান ফুয়া। অতা বাদ দিয়া যেছা কামো লাগো, আল্লায় এমনে চালাইবো। কুনুদিন কুনু মানুষ আইজ দিন পর্যন্ত উপাস মরছে না। ব্যবস্থা করলে আল্লায় এমনে দিবো। বুঝছি চাচা, আর ফাঁকি মারতাম না, চাচা, কাম করমু। যেছা কামো লাগো, কাম করলে এমনে আল্লায় উপায় দিবো। আর ও জাল বুয়াইছইন কে ইনো? আলিমুদ্দিন ভাই। আও, তান গেছে যাই অনো দেখি, তান লগে মাত। কে রে বউ? হ্যাঁ? ইটা কিতা করো? না, আমি ফাঁকি মারিয়ার ভাই। ও যে ফাঁকিটা মারো, ইটা মারিয়া কিতা করো? ফাঁকি মারিয়া অগুন নিয়া বাজারো বেচি ভাই, বেচিয়া আমি খুব গরিব মানুষ। ও বেচিয়া পয়সা দুইটা পাই, পাইয়া অগুনতা নিয়া হুরুতা মুরুতারে খাওয়াই, খরচপাতি অতা করি। হুরুতারে আর খাওয়াইবার কুনু ব্যবস্থা নাই নি? না ভাই, ও তো ফাঁকি উকি অতা মারিয়া বেচি, বেচিয়া তো হুরুতা মুরুতারে খাওয়াই। ও যেন তুমার হুরুতা মুরুতা বাঁচাইতা করিয়া এই যে ফাঁকিটা মাররায়, তারও তো হুরুতা মুরুতা আছইন না? জি, আছইন। তুমার হুরুতাইন বাঁচাইতা করি ফাঁকির হুরুতাইন বাদাত মররা, তুমার যেতা মনে কয় অতা। মারিস না, উবা, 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 মারিস না। ভাই, ইতা কিতা করে? বুঝাইয়া কই বে, ভাই, 1 মিনিট উবা। এ যে তোমার উপরে রাগ করছে ভাই, তুমি তার রাগ করার রিজনটা বুঝছো নি? জি না। মাত অইলো, আইজকে তোমার হুরুতা ফালিদা করিয়া ফাকি মাররায়, মারিয়া ফাকিটা আনি তুমি বাজারো বেচিতরায়, আরকজনে ই ফাকিটা কিতা করের, জবো করি খাইলার। ই ফাকিরও তো হুরুতাইন আছইন না? আছইন। বাজাত আছইন। তুমি যে মাটা খাইলিলা কি বাপটা খাইলিলা, ই ফাকির বাইচ্চাইন মররা না? মরবা। ইটা নিশ্চয় আমরার পাপর। গতিকে দুনিয়াত কত ধরনের চলার তরিকা আল্লায় দিয়া দিছইন। কুনু না কুনু একটা ধান্দা করলে আল্লায় তান বন্দা মারে না। বুঝছো নি কিতা কইছি? জি, জি। গতিকে ই জিনিসটা ভালা নায়। আমরার সমাজর সারা ই জিনিসটা চিন্তা করা জরুরি। কারণ আমরার পেটর লাগিয়া আরকজনর সংসার বেকার অইযার, ধ্বংস অইযার। তে জিনিসগুলো আমরা চিন্তা করা জরুর। জি ভাই, কথা যেখান কইছো হাছা। কারণ হেও তো তার বাইচ্চাইন বাদাত থইয়া কিবা নাদার নেওয়াত আইছে, আর আমি তারে ধরিয়া মারিয়া জবো করি খাইলিয়ার, আর তার বাইচ্চাইন বাদাত মররা, ইখানর বদলা আমি লইয়ার। গতিকে ভাই, আমার ভুল অইছে, ইখান আমি আর ইতা করতাম নায়, আর ফাকি মানে মারতাম নায় আমি। ভাই, বুঝছো তো? জি ভাই, বুঝছি। বুঝার কারণে বহুত বহুত শুক্রিয়া। মানষরে ফট করি মারিয়া বুঝানি লাগে না, পয়লা মানষরে বুঝাইও, বুঝাইলে মানষে বুঝবো, বুঝছো নি কিতা কইছি? ইলা যুদি সমাজো খালি মাইর ধরো করো, তে বাদে লাফড়া অইযিবো। আও ভাই, জালখান তুলিলাও, বুঝছো নি কিতা কইছি? আল্লাহ, আল্লাহ।